也無愛蹛暗暗的所在。𪜶這个暗暗的所在，啊，佇這種暗時就出來掠蟲。嘿，暗時出來食物件對毋對？伊是放超音波，看著遐有一隻蟲仔飛去遐掠。這是飼啥物啊？彼蟲咧食麭，彼麵包蟲，麵包蟲食麭。是一顆啊，兩顆啊，三顆，四顆啊，四顆啊，一間是四顆啊，蓋傷香。欸，那彼蟲是欲來創啥？對，伊的蟲就是囡仔會大漢啊，啊伊恁大漢恁敢有食奶奶？恁大漢敢講？所以𪜶大漢愛食蟲哦。對啊，嗯。這是欲予夜婆啉咱的。對啊。你看伊就足愛叮當的，好動寶寶。哇，這無水呢。對啊，你看伊嘛有兩個耳朵、耳仔，兩個目睭。嘛有鏡頭啊。對，伊嘛有鏡頭啊。哎，天啊，沒鏡頭。啊，毋過伊的前面伊的鏡頭啊，伊就扣扣比讚。就是比讚對。啊，你看伊的跤。我看著伊的喙才兩開。對。看著伊的喙。你敢有看著伊目睭？對，目睭目睭快快。目睭快快啊，快快了，哪睏哪目睭。無法度洗身軀哦。對啊，伊攏會家己舔家己啊。那伊欲按怎食？食物件，阮這擺就愛來示範啊。這敢是卵內底出來的？這隻無，伊是哺乳類，佮人仝款。那會使共伊飼予大啊？夜婆敢有分幾歲幾歲啊？幾歲啊？對啊，伊2禮拜歲啊，24工對。啊，伊食好，阮就愛看伊的腹肚，啊，腹肚有小可膨膨，就知影伊的牛奶有食入去內底。我看著蜗牛。我看著飛輪機。來哦，咱來來看。對啊，伊就會變相吹啊。三八。做伙講台語。夜婆，夜婆，麵包蟲，麵包蟲，暗時，暗時，掠蟲，掠蟲。